การสวดมนต์สาธยายธรรมคำสอนพระพุทธเจ้า ที่เทพเทวดาทั้งหลายเขามักที่สุด ธรรมจักร บทธรรมจักร เข้าใจบ่ล่ะ นี่เป็นที่หนึ่งเลย นั่นแหละเป็นที่หนึ่ง ถือว่าเป็นที่หนึ่ง บทที่สอง อนัตตลักขณะ บทที่สาม ปฏิตะ นะ และบท แต่สิว่าอันปฏิจจสมุปบาทนี่ มันก็ต่อจากธรรมจักร มันก็เป็นรวมของในหนึ่งในธรรมจักร แต่ว่าดึงหัวใจมันออกมาซื่อๆ นี่ก็แม่นเด้อ แล้วที่แยกย่อยโดยทั่วไปบัดนี้ สวดบทกรณีย์ ภิกษุไปอยู่ป่า ย่อมทำความผูกมิตรกับหมู่รุกขเทวดา ภูมิเทวดานั่นเอง ในสมัยนั้นพระเจ้าเรียกว่าคนธรรพ์ ภูมิเทวดานั่นแหละ พวกคนธรรพ์ พวกรุกขะกับรุกขะต่างหาก เว้าโดยสมมุติก็ว่ามันมีวิมานแปะๆ อยู่นำกกไม้ พวกเฮาว่านางตานีมั่ง อันนั้นมั่ง อันนี้มั่งก็ว่าไป นั่นแหละ อันนี้เป็นแยกย่อยดอก แต่บทสวดที่ประกอบไปด้วยปัญญาแห่งการบรรลุนิพพานได้ ถึงธรรมได้ ถึงที่สุดแห่งธรรมได้ ธรรมจักกัปปวัตตนสูตรนะ ปฏิจจสมุปบาท อนัตตลักขณสูตร อทิฏฐปริยายสูตร นี่สี่บทนี่เด้อ อันนี้เป็นเหตุแห่งการรู้แจ้งเห็นจริงตามความจริง คือปัญญานั่นเองนะ ให้เข้าสู่การบรรลุธรรมได้ เป็นจั่งซั้น